మొఘల్ సామ్రాజ్యం మనకి చాలా రిచ్ ఫుడ్ అందించింది. అందులో లక్నోలో దొరికే నల్లి నిహారీ, కెబాబ్స్, కోఫ్తా, అవధి బిర్యానీ, అలాగే హైదరాబాద్ లో దొరికే హలీం, హైదరాబాదీ బిర్యానీ, కబాబ్స్, ఇలా చాలా క్లాసిక్ ఫుడ్స్ ఉన్నాయి. అలాగే మొఘల్ రాజుల్లో ఒకరైన నవాబు వాజిద్ అలీ షాన్ అయిన బెంగాల్ కి చాలా రిచ్ ఫుడ్ ని పరిచయం చేశారు. అందులో కోల్కతా బిర్యానీ, అలాగే ఈ రోజు మనం చేసుకోబోతున్న ఈ చికెన్ రేజాలా వాటిలో కొన్ని మంచి డెలికసీ రెసిపీస్ అన్నమాట. ఫస్ట్ ఈ రేజాలని మటన్ తో చేసేవారు, తర్వాత కాలంలో ఫిష్, చికెన్ తో కూడా చేయడం స్టార్ట్ చేశారు. నమస్తే, వెల్కమ్ బ్యాక్ టు కేబీ ఫుడ్ ల్యాబ్. ఐఎమ్ సత్య. లెట్స్ స్టార్ట్ ఆఫ్టర్ ది మ్యూజిక్. రెసిపీ కోసం నేను ఇక్కడ 500 గ్రామ్ చికెన్ తీసుకున్నాను. ఈ మీట్ అనేది చాలా సాఫ్ట్ అండ్ టెండర్గా ఉంటుంది, ఎందుకంటే నేను సాల్ట్ వాటర్లో గంట సేపు నానబెట్టాను కాబట్టి. ఫస్ట్ మనం చికెన్ ని మ్యారినేట్ చేసుకుందాం. దానికోసం కొంచెం సాల్ట్ లో ఉండే ఆస్మోసిస్ అనే కెమికల్ రియాక్షన్స్ వల్ల చికెన్ లో ఉండే ప్రోటీన్స్ డీనేచర్ అయ్యి సాఫ్ట్ అవుతుంది. 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లిపాయ పేస్ట్. ఇక్కడ అల్లం చికెన్ కి టేస్ట్ తో పాటు సాఫ్ట్నెస్ అండ్ టెండర్నెస్ కూడా తీసుకొస్తుంది, ఎందుకంటే అల్లంలో ఉండే ప్రోటోలైటిక్స్ ఎంజైమ్ రియాక్షన్స్ వల్ల. ఒక అరకప్పు తీయటి పెరుగు మాత్రం వేద్దాం. ఈ పెరుగులో ఉండే లాక్టిక్ యాసిడ్ వల్ల చికెన్ చాలా సాఫ్ట్ అండ్ టెండర్ అవుతుంది అన్నమాట. ఇప్పుడు దీనికి 1 అవర్ రెస్ట్ ఇస్తే ఇందులో ఉండే యాసిడ్స్, బేసిస్ అండ్ ఎంజైమ్స్ రియాక్షన్స్ వల్ల మీట్ అనేది చాలా సాఫ్ట్ అండ్ టెండర్ అవుతుంది. ఈ రెసిపీలో స్పెషల్ మసాలా పొడి వేస్తారు. దానికోసం పాన్ లో 1 ఇంచు దాల్చిన చెక్క, 1 జాపత్రి, 2-3 యాలకులు, 1 టీ స్పూన్ సాజీరా, 2-3 లవంగాలు, 1 టేబుల్ స్పూన్ మిరియాలు, 1 టీ స్పూన్ సాల్ట్ వేసి సన్నని మంటపై 5 నిమిషాలు వేయిస్తే సాల్ట్ లో ఉన్న ఓస్మోసిస్ అనే రియాక్షన్ వల్ల మసాలా దినుసులో ఉన్న తేమను పీల్చేసి తొందరగా పొడి చాలా స్మూత్ గా కమ్మగా వస్తుంది అనమాట. ధనియాలు ఉంటే ముందు మసాలా దినుసులతో పాటు వేసుకోవచ్చు, లేదంటే ధనియాల పొడి ఉంటే లాస్ట్ లో వేసి దించేసుకోవచ్చు. పొడి మసాలా చేసాం కదా, ఈ డిష్ లో పచ్చి మసాలా ముద్ద కూడా వేస్తాం. దానికోసం 2 టేబుల్ స్పూన్లు నానబెట్టిన గసగసాలు, 15-20 జీడిపప్పు బద్దలు, అలాగే గ్రైండింగ్ కోసం హెల్ప్ చేయడం కోసం 2 టేబుల్ స్పూన్ల పెరుగు కూడా వేసి గ్రైండ్ చేసి పక్కన పెట్టేద్దాం. ఇప్పుడు సిద్ధం చేసినవన్నీ అసెంబుల్ చేయడానికి ఒక కడాయిలో 4 టేబుల్ స్పూన్ల నెయ్యి లేదా ఆవు నూనె వేసి, ఇక్కడ ఆవు నూనె అంత ఇష్టపడరు కాబట్టి నేను నెయ్యి వేస్తున్నా. నెయ్యి లేకపోతే వేరుశనగ నూనె చాలా బాగుంటుంది. నెయ్యి మాడిపోకుండా ఉండడానికి మాత్రం కొంచెం నూనె వేస్తున్నాను. ఇక్కడ మనకు కావాల్సిన ఎక్స్ట్రా స్పైసీనెస్ కోసం ఇక్కడ నేను 1 జాపత్రి, 2 యాలకులు, 3-4 లవంగాలు, 1 ఇంచు దాల్చిన చెక్క, 1 బిర్యానీ ఆకు, 4-5 ఎండుమిర్చి వేసి 2 నిమిషాల పాటు లో ఫ్లేమ్ లో వేయిస్తే దినుసులో ఉన్న సుగంధ ద్రవ్యాలు నెయ్యిలోకి దిగి మంచి ఫ్రాగ్రెన్స్ వస్తుంది అనమాట. ఈ స్టేజ్ లో మనం 1 కప్పు ఉల్లిపాయ పేస్ట్ వేసి 3-4 నిమిషాలు లో ఫ్లేమ్ లో కుక్ చేస్తే దోరగా వేగుతుంది. రేజాలా అనే పదం వెనక 2 ఆసక్తికరమైన స్టోరీస్ ఉన్నాయి, అవేంటో తెలుసుకుందాం. బెంగాల్ మొఘల్ సామ్రాజ్యంలో ఉండే పేదవాళ్ళని రాజీలా అని పిలిచేవారు. అప్పటి మొఘల్ రాజు అయినటువంటి నవాబ్ వాజిద్ అలీ షాన్ ఆయన మటన్ తో కొన్ని బెంగాలీ స్పైసెస్ కలిపి ఒక రిచ్ వంటకం చేశాడని, దాని పేరే రెజాలా అని పేరు పెట్టారని ఒక స్టోరీ. రెండో స్టోరీ ఏంటంటే, టిప్పు సుల్తాన్ బెంగాల్ వెళ్ళినప్పుడు మొఘల్ సామ్రాజ్యం ఆ టైంలోనే కొన్ని బెంగాలీ స్పైసెస్ తో కలిపి కేవడా వాటర్, మటన్ తో కలిపి చేసిన వంటకం పేరే రెజాలా అని పేరు పెట్టారని ఒక స్టోరీ. రెండిట్లో ఏది నిజం అనే దాని గురించి చరిత్రలో అయితే ఏ ఎవిడెన్స్ లేదు. అన్ని అసెంబుల్ చేసేసాం కదా, ఇప్పుడు ఫైనల్ గా మనం ప్రిపేర్ చేసి పెట్టుకుని పొడి మసాలా కూడా వేసేసి 10 నిమిషాల పాటు మీడియం ఫ్లేమ్ లో కుక్ చేస్తే మీట్ అనేది 60% కుక్ అవుతుంది. ఆ తర్వాత 1/2 టీ స్పూన్ పసుపు, 1 టీ స్పూన్ కారం వేసి, యాక్చువల్గా అయితే అక్కడ పసుపు కారం వాడరు, అక్కడ కేవడా వాటర్ అలాగే కుంకుమ పువ్వు వాడతారు. మనకి కారం కావాలి కాబట్టి ఇక్కడ పసుపు కారం వాడుతున్నాం. అలాగే ఆ టేస్ట్ మారకుండా ఉండడం కోసం 1 టీ స్పూన్ కేవడా వాటర్ మాత్రం యాడ్ చేస్తున్నా. ఇది ప్రతి సూపర్ మార్కెట్ లో దొరుకుతుంది, వీలైతే యాడ్ చేయండి, లేదంటే స్కిప్ చేయండి. 5 నిమిషాలు మీడియం ఫ్లేమ్ లో కుక్ చేస్తే ఇలా ఆయిల్ పైకి తేలుతుంది. దట్ మీన్స్ కర్రీ ఈజ్ రెడీ. రెసిపీ అయితే చాలా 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 బాగుంటుంది. మొఘలై డెలికసీ అంటే తోపు అనమాట. అలాగే ఈ రెసిపీ, వీడియో, కంటెంట్, సైన్స్ అన్ని నచ్చితే కనుక ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్, షేర్ విత్ యువర్ ఫ్యామిలీ అండ్ ఫ్రెండ్స్. థ్యాంక్ యూ అండ్ నమస్తే.